아줌마한테 꺼내달라 하면 된다던데? 누가? 누가? 여기 사장님이요. 아니 누가 아줌마냐고. 언니는 아니지 않나? 언니! 여기 칫솔 2개 주세요. 아, 진짜 색깔 좀 다른 걸로 주시고. 뭐야? 좀 조용히 놀아. 네? 니네 성인 맞아? 맞으면 민증 좀 가져와봐. 성인 맞거든요? 민증은? 뭐 어떻게 경찰 부를까? 아, 진짜. 씨. 10분 내로 싹 치우고 방으로 들어가. 아니, 어차피 신고를 하면 여기 영업 정지 당할 텐데? 영업정지? 그거 내가 딱 원하는 건데. 나가. 아, 왜 이래?